ప్రెస్ మిత్రులకు నమస్కారం. రాష్ట్ర ప్రభుత్వం ప్రతి పంట కూడా మరి రైతన్నలకు భరోసానిస్తూ పంటను కొనుగోలు చేయడం అనేది ఆనవాయితీగా వస్తుంది. గత సంవత్సరం కేంద్ర ప్రభుత్వం అనేక ఇబ్బందులు పెట్టినా పంటను కొనుగోలు చేయమని చెప్పి మరి ఇబ్బందులు పెట్టినా ధైర్యం చేసి గౌరవ ముఖ్యమంత్రి గారు కేసీఆర్ గారు రైతుల్ని ఆదుకునే బాధ్యత నాది అని చెప్పి ఆరుగాలం కష్టపడి పండించిన పంటను తప్పకుండా కొనుగోలు చేయాలని చెప్పి నిర్ణయం తీసుకొని గత సంవత్సరం కూడా 2 పంటల ధాన్యాన్ని కొనుగోలు చేయడం జరిగింది. ఈసారి కూడా ప్రతి రైతు పండించిన గింజను కొనుగోలు చేయడానికి ఈ ప్రభుత్వం సిద్ధంగా ఉంది. అందులో భాగంగానే ఈరోజు తుర్కపల్లి మండలంలోని మరి ప్యాక్స్ చైర్మన్ గారు సింగిరెడ్డి నరేందర్ రెడ్డి గారు వారి యొక్క పాలక వర్గం అంతా కూడా ఒక మంచి నిర్ణయం తీసుకొని తుర్కపల్లి మండలంలో 8 కొనుగోలు కేంద్రాలని ప్రారంభిస్తూ ఉన్నారు. ఈరోజు 3 కొనుగోలు కేంద్రాలని ప్రారంభండి వస్తే ఆ రోజు మరి పంట కొనుగోలు కేంద్రాలని వరి కొనుగోలు కేంద్రాలను ఏర్పాటు చేస్తూ ఉన్నారు. ప్రభుత్వం ఇప్పటికే ప్రకటించి ఉన్నది. ప్రతి క్వింటాల్కి 2060 రూపాయలు ఇస్తున్నట్టుగా మరి ప్రకటించి ఉన్నది. రైతులకు కూడా మేము విజ్ఞప్తి చేస్తూ ఉన్నాం. దయచేసి వరిని బాగా ఎండబెట్టుకొని ఆరబెట్టుకొని వస్తేనే మీకు కూడా ఇబ్బంది ఉండదు. రాగానే వెంటనే పేమెంట్ చేసి వెంటనే లోడ్ చేయడానికి అవకాశం ఉంటుంది. రైస్ మిల్లర్స్ కూడా ఎంత తొందరగా పంపిస్తే అంత తొందరగా రైస్ మిల్లర్స్ కూడా అక్కడ అన్లోడ్ చేసుకుంటారు. సో రైతులు కూడా సహకరించాలని చెప్పి కోరుతా ఉన్నాం. ఇంకా ప్యాక్స్ చైర్మన్ గారికి రిక్వెస్ట్ చేస్తూ ఉన్నాం, వీలైతే మీరు ఫ్యాన్స్ కూడా ఏర్పాటు చేసి ఏదన్నా పొరపాటున ఎక్కడన్నా రైతు యొక్క వరి ధాన్యం కనుక ఆరకుండా తీసుకొస్తే ఇక్కడ ఆరబెట్టడానికి కూడా సౌకర్యం కల్పించాలని చెప్పి ప్యాక్స్ చైర్మన్ గారిని కోరుతా ఉన్నాము. మరి ఇప్పటివరకైతే రైతులకు గొప్ప భరోసా గౌరవ ముఖ్యమంత్రి కేసీఆర్ గారు, అందుకు సహకరిస్తున్న స్థానికంగా ఉన్న అధికారులకు కానీ అదేవిధంగా ప్యాక్స్ చైర్మన్ గారు కానీ ధన్యవాదాలు తెలియజేస్తూ ఉన్నాం. మరి వరి కొనుగోలు చేసిన తర్వాత వారం రోజులలో రైతుల ఖాతాలలో డబ్బులు జమ అవ్వడం అనేది మనకు ఆనవాయితీగా వస్తున్న పద్ధతే. కానీ కొందరు వాళ్ళ యొక్క ఆధార్ కార్డ్ని బ్యాంకుకి లింకేజ్ చేసుకోకపోవడం వల్ల జాప్యం అనేది జరుగుతుంది. అట్లాంటి జాప్యాలు లేకుండా రైతు ముందస్తు చర్యగా వాళ్ళ ఆధార్ కార్డ్ని బ్యాంక్ అకౌంట్కి లింకప్ చేసుకోవాల్సిందిగా ఈ సందర్భంగా కోరుతా ఉన్నాం. థ్యాంక్ యూ.